కషాయం తయారు చేసుకోవడానికి కావలసిన పదార్థాలు: దాల్చిని చిన్న ముక్క, ఇలాచీలు 2, సొంటి చిన్న ముక్క, మిరియాలు 1 5-6, లవంగాలు 2-3, చిన్న అల్లం ముక్క, చిన్న బెల్లం ముక్క, 1/2 టీ స్పూన్ పసుపు, వాము లేదా వామాకు అవైలబుల్గా లేకపోతే వాము, తర్వాత ఒక 5-6 తులసి ఆకులు. కషాయం తయారు చేసుకోవడానికి 1 లీటర్ వాటర్కి స్టవ్ ఆన్ చేసుకొని స్టవ్ పైన ఒక గిన్నె పెట్టి 1 లీటర్ వాటర్ దీంట్లో పోయాలి. ఈ నీరు మరిగేలోపు లవంగాలు, మిరియాలు, సొంటి, ఇలాచి, దాల్చిని వీటిని కొద్దిగా క్రష్ చేసుకోవాలి. ఇలా వీటిని క్రష్ చేయాలి. అలాగే వామాకు, తులసాకు, బెల్లం, అల్లం కూడా కొద్దిగా నలిపి పెట్టాలి. నీళ్లు మరుగుతున్నప్పుడు వీటన్నిటిని ఇందులో వేసి కలిపేయాలి. అలాగే పసుపు, ఈ 1 లీటర్ వాటర్ 1/2 లీటర్ అయ్యే వరకు ఈ నీటిని మరగబెట్టాలి. ఈ కషాయాన్ని ఒక 30 నిమిషాల పాటు ఇలా మరగనివ్వాలి. ఇప్పుడు ఈ కషాయం బాగా మరిగిపోయింది. స్టవ్ ఆఫ్ చేసుకొని దీన్ని వడగట్టుకోవాలి. ఈ కషాయాన్ని వారానికి 2-3 సార్లు తాగుతూ ఉంటే జలుబు, దగ్గు నుంచి ఉపశమనం కలగడమే కాకుండా శ్వాసకోశ ఇబ్బందులున్నా కూడా తగ్గిపోతాయి. ఇప్పుడు నేను మీకు చూపిస్తున్న ఈ కషాయం వారానికి 2-3 సార్లు తీసుకుంటే జలుబు, దగ్గు నుంచి ఉపశమనాన్ని కలిగించడమే కాకుండా బ్రీతింగ్ ప్రాబ్లమ్స్ కూడా పోగొడుతుంది. కరోనా పాజిటివ్ పేషెంట్స్కి కూడా ఇదే కషాయాన్ని హాస్పిటల్స్లో ఇస్తున్నారు.